নবাব নাম দিছইন। সিলেটর নবাব। সিলেটর নবাব। জি। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতু। Welcome to Sylhet to London. দেশ ও প্রবাস থাকি এই মুহূর্তে যে সকল ভিউয়ার্স জয়েন হইছেন এবং পরবর্তীতে জয়েন হইবা, আমি আশফাক, সিলেট টু লন্ডন চ্যানেলের পক্ষ থাকি সবাইরে অভিনন্দন ও শুভেচ্ছা জানাইয়ার। প্রিয় ভিউয়ার্স, আমরা বর্তমানে উপস্থিত আছি সিলেট দক্ষিণ সুরমা উপজেলা সংলগ্ন শিলাম এলাকাত। তো আমরা আজকে আপনাইন্তরে দেখাইমু যে আগামী প্রায় এক মাস আছে আমরার কুরবানি ঈদর। কুরবানি ঈদর অনেকে আছইন যে গরু পশু কিনবার লাগি বাজারো যাইবা, বাজারো গিয়া কিনার চেষ্টা করবা। তো বর্তমানে জানইন যে করোনা ভাইরাস পরিস্থিতি অনেকটা সংকটাপন্ন, তারই পরিপ্রেক্ষিতে একটা মহৎ উদ্যোগ গ্রহণ করছইন ছয় বন্ধু মিলিয়া। তো আমরা তারার যে একটা ফার্ম আছে, বিসমিল্লাহ এগ্রো ফার্ম, আপনারা দেখরা যে সিন্স 2018 সালে তারা প্রতিষ্ঠিত করছইন। আমরা বিসমিল্লাহ এগ্রো ফার্মর আমরা তারা যে গবাদি পশুগুলা আছে, বিশেষ করি তারা কিন্তু সারা বছর যাবত তারা আপনার ই ব্যবসা করিয়া যাইন, কিন্তু বর্তমানে যে কুরবানি ঈদর লাগি কিন্তু আলাদা একটা সবর লাগি, যারা ক্রেতা অকলর লাগি সুবিধার্থে কিন্তু তারা বড় বড় পশু আনছইন, যে পশুগুলা হয়তো বা আপনারা দেখলে হয়তো বা অনেকে ক্রয় করতা পারইন আইয়া বিভিন্ন সিলেটর বিভিন্ন প্রখ্যাত অঞ্চল থাকি। দুইওটা, দুইওটা 2,90,000 টাকা। জোড়া, জোড়া, জি। দুইওটা অইলে 2,90,000 টাকা। আসলে কিন্তু খুব বড় বড় গরু আর কিন্তু মানসম্মত কিন্তু গরু, স্বাস্থ্যবিধি মানিয়া কিন্তু তাইন তাইন ইনো বর্তমানে ব্যবসা কররা। তো আমরা যতটুকু জানি ভাই, তাইন তাইন নাকি, আমরা ভাইর কাছে প্রশ্ন করি, আর আপনারা কিতা বাজারো কিতা গরু লইয়া যাইবা নি? জি না, আমরা বাজারো যাইতাম না, কারণ বাজারো তো আপনার করোনা ভাইরাস পরিস্থিতির লাগি আমরার নিজরও স্বাস্থ্যর একটা ঝুঁকি আছে, এই হিসাবে আমরা বাজারো যাই না, আমরা বড় ফার্ম থাকি গরু বেচি। আর ইবার তো ইম্পসিবল। নর্মাল যারা ক্রেতা আছে, এরারও বাজারো যাওয়া ঠিক নায়, কারণ করোনা ভাইরাস আপনার আমার সবর লাগি ডেঞ্জারাস। জি। তো এগুলো এখন আপনারা তো বিগত দিনে তো বাজারো নিছলা, কিন্তু জি, বিগত করোনার দায় বাজারো যাইয়ার না। প্লাস বিগত দিনও আমরা গেছলাম, বাজারো গেছলাম, জাস্ট অ্যাডভার্টাইজ জানাইবার লাগি মানষরে যে না, বিসমিল্লাহ এগ্রো একটা ফার্ম আছে, মনে করউক্কা যারা বহুতে জানে না। আপনার মুখে আপনার সম্পূর্ণ ঠিকানাটা আপনাদের কই দরকার। আমরার ফার্ম মানে বিসমিল্লাহ এগ্রো ফার্ম, শিলাম, সরকার চক, দক্ষিণ সুরমা, সিলেট। একটা কিন্তু খুব বড় গরু কিন্তু দেউক্কা। ভাই, ইটার প্রাইস কত অইবো? ভাইয়া, এগুর নাম আমরা দিছি আইকন গরু, আমরা ফার্মো বাহুবলী নাম দিছি। বাহুবলী নাম। বাহুবলী, জি অয়। তার দাম চাইয়ার আমরা 3,20,000 টাকা। লাইভ ওয়েট আছে 600 কেজির লাখান। 600 কেজি আছে? 600 কেজি, মানে দেশি গরু হিসাবে সবথেকে বড় গরু ও বছরও। জি, বুঝছি। আমরা ইটালির এক ভাই, নাহিদ সামাদ ভাই, 6 মাস আগে লইয়া রাখছইন, তাইন কুরবানির আগর দিন ডেলিভারি নিবা। এটার প্রাইস 2,95,000, তার নাম দিছি black diamond. Black diamond. Black diamond. কালা গির, সিলেটর মাঝে। একটু ভাই, ব্ল্যাক ডায়মন্ড 2 লাখ, 2,95,000। 2,95,000 টাকা এটার দাম। এটা ফিক্সড প্রাইস না, ক্রেতা না, এগুলো আমরা আস্কিং প্রাইস। আপনে আইলে কিছুটা বার্গেন অইবো, কারণ আমরা তো মনে করউক্কা ফার্ম করছি জনগণরে মনে করউক্কা ভালা জিনিস দেওয়ার লাগি। দেখবা অইয়া, কিনউক্কা না কিনউক্কা, দেখবার, দেখতে যাওয়ার ইচ্ছা হয়, আপনারা আইবা, আইয়া ফার্মটা দেখবা, বিসমিল্লাহ, একটা ফার্ম আছে, আইয়া দেখরা, দেখি আপনারা, যদি আপনার চয়েস হয়, আপনারা গরু নিবা ইনশাআল্লাহ। প্রিয় ভিউয়ার্স, আমরা দেখিয়ার, দেখউক্কা, খুব বড় বড় গরু কিন্তু, ইনো কিন্তু প্রত্যেকটা গরু কিন্তু খুব তরতাজা গরু। নবাব নাম দিছইন। সিলেটর নবাব। সিলেটর নবাব। জি। তার বডি ওয়েট আছে 500 KG plus. 500 KG plus. জি। তার লুকটা দেখউক্কা, তার চাওয়াটাও নবাব হলো, আনলে আমরা মায়া করে নাম দিই। এরপরে কিন্তু যে মাথাটা যে একটা চিহ্ন সাদা, কিন্তু খুব সুন্দর লাগে দেখতে। একটু জুম করো, খুব সুন্দর লাগে দেখতে আসলে। এটা প্রায় 500 কেজি প্লাস হইবো, না? 500 KG plus. Price কত? প্রাইস আমরা 2 লাখ 30 আস্কিং চাই, 2,30,000। 2,30,000 টাকা। জি। ইনো কিন্তু আবার ছোট ছোট গরু আছে, ইনো কিন্তু আবার ছোট ছোট গরু, যেগুলোর দাম হয়তো বা একটু কম অইবো। ভাই, ও গরুটা আমরা গতকালকে বিক্রি করছি, লন্ডনর এক ভাইয়ে কিনছইন। আমরা কত গেছে ভাই এটা? এগু 80,000 টাকা দি তাইন লইছইন। 80,000 টাকা। জি, রিভিল করা অইলো, কারণ নরমালি তো মনে করউক্কা বহুতে জানতো চায় দাম। এটা ওজন কত অইবো? এগুর ওজন 200 কেজির কান্তা আছে। 200 কেজি। 200 কেজি। আমরা ইনো মাঝে 55,000 টাকা থাকি 3,20,000 টাকা পর্যন্ত রেঞ্জ আছে। মাথার দেখউক্কা খুব সুন্দর সাদা একটা চিহ্ন, যে চিহ্ন দেয় কিন্তু আসলে যে কোনো কারো, যে কোনো ক্রেতা যদি আইয়া কিনতা চাইন, সবর চয়েস হওয়ার মতো। আসলে টেকারও একটা বিষয় আছে। যারা একটু, আমরা সবসময় যারা চাইন যে যারা বিত্তশালী আছইন, যারা মধ্যবিত্ত পরিবার আছইন, যারা সবসময় একটু বেশি টেকা দিয়া কুরবানি দেইন, আমরা চাইমু, আপনাদের কাছে অনুরোধ জানাইমু যে আপনারা একটা বার ফার্মটাতে ভিজিট করউক্কা। আপনারা তো ভাই ছয় বন্ধু মিলে একটা ফার্ম একটা প্রতিষ্ঠিত করছেন। জি। ছয়জন আপনারা এখানে উপস্থিত আছেন তো? জি, সব উপস্থিত আছি। ভাইর নামটা কইবা? আমার নাম শাহেদ আহমেদ এনাম। ভাই, আপনার নাম? আমি নাজমুল ইসলাম সেজু। জি, ভাই। আলামিন সুমন। ভাই। জয়নাল হোসেন চৌধুরী। রাসেল আহমদ। ভাই, নামটা কইবা? নুরুল আমিন। আচ্ছা, ওকে। আপনারা যে এই যে প্রায় 2.5 বছর যাবত আমরা যতটুকু জানছি আপনারা এই ব্যবসাটা করিয়া যাইরা, জি। কতটুকু আপনারা সফল মনে করেন? হয়তো বা আপনাইনতর দেখা দেখি আর যারা যুবক আছইন, জি। আর যারা সমাজো তারা এই ব্যবসাটা করতা চাইরা, তারাও হয়তো বা একটা এই বিষয়ে অথবা তারা একটা উদ্যোগ গ্রহণ করতা পারেন, জি। তারা মনে করতা পারেন যে ব্যবসাটা লাভজনক ব্যবসা। আপনারা কিতা মনে করেন যে 2.5 বছর যাবত আপনারা ব্যবসা করা, কতটুকু আপনারা একটা এই বিষয়ে সাকসেস হইছেন, সফল হইছেন? অ্যাকচুয়ালি আমরা এখনো শিখাত, সো আমরা এখনো শিখরাম, এগুলো আরও স্টাডি কররাম। ইনশাল্লাহ, এটার ভবিষ্যৎ উজ্জ্বল আছে। আমরার কাছে আপনার ডেইরি সেক্টরও আছে, আমরার কাছে গাভী আছে, নিজস্ব গাভী থাকি আমরা প্রোডাকশন আইরাম আস্তে আস্তে। সো ওভারঅল আমরা দেখরাম এখনো ভালা আছে। সো ইনশাল্লাহ, আরও 1-2 বছর গেলে আমরা মানে বেনিফিটের দিক দিকে আমরা যাইমু ইনশাল্লাহ। যদি কেউ আপনাইনতর দেখা দেখি আরও যদি আপনার এলাকা অথবা সিলেটের প্রখ্যাত অঞ্চলে কেউ যদি কোনো যুবক অকলে সেম আপনাইনতর লাখান যদি তান যদি এই উদ্যোগটা গ্রহণ করতে চান, ব্যবসা করতে চান, তান সম্বন্ধে আপনি কিতা পরামর্শ দিবেন? এটা অবশ্যই একটা ভালা বিজনেস, সবটা বাদে একটা হালাল বিজনেস। আমি মানে যেউ আইতো চাইন, আমি সবরে ওয়েলকাম কইমু, আউকা। এই বিজনেসটা আপনার হালাল বিজনেস আছে, আপনি প্রফিট করতা পারবা ইনশাল্লাহ।